สวัสดีตอนเช้าพี่น้อง ท่ามกลางฝนตกโปรยปราย ฝนตกทั้งคืนทุกคน เบิ่งเนี่ย ตกหมดคืน แต่ว่าในนาบ่มีน้ำ เบิ่งเนี่ย แห้งเตินๆ โน่ งามแต่ในนี่แหละพี่น้อง ข้าวนะก็เฮ็ดอื้อตื้ออยู่เนาะ เฮาสิเลาะเบิ่งข้าวน้อยหนึ่ง แล้วก็สิไปเก็บมะเขือเนาะทุกคน นี่แหละในเฮือนก็ได้เนาะทุกคน ว่าบ่มีหญ้าก็มีอยู่เด้อ ผู้ หญ้าขึ้นแล้วนี่ เป็นยังไงเนาะต้นหมากสีดา ทำไมต้นหมากสีดาปีนี้ไม่ได้ห่อเลย เฮ้ย นี่ไง ตัวแสบมาแล้วนี่ แมงหนวดปูนี่ เอาไปจี่กิน ทุกคนเคยกินไหม อร่อยนะ มันก็แซ่บไปอีกแบบนะ เนี่ย แมงมารี แมงมารี มันมากคือหยังในต้นบักสีดานี่ จะเฮ็ดหยังเฒ่า เฒ่าคอยเก็บมะเขือ สบายดีเด้อพี่น้อง เก็บไว้เนาะ ก็ได้ไว้อยู่แหละ มันก็ได้ไว้อยู่ซะแล้วเหรอ เพราะว่ามื้อนั้นก็คือเอาเก็บไป เก็บมะเขือตอนเช้าพี่น้อง แต่ว่ามื้อนี้บ่รู้ว่าสิกินข้าวกับหยัง ให้บ่าวน้ำบ่เนียนมะเขือ คือบ่มีหยังใส่ซะ น้ำเดียวกกตัวนี้ มันแค่เอาไปได้ มันคือหมากใหญ่เด้อเฮ้ย สายพันธุ์ แต่ก็ยังอ่อนอยู่เลย เด็ดในข้างมือนะ ดูสิ ต้องได้นั่งเลยทุกคน ฉันบ่เห็น ข้างพูน เออ ผู้ อยู่ทางโน้น ต้นมะเขือต้นนี้นะใหญ่คักพี่น้อง หมากกะดก ต้นกะใหญ่ หมากกะใหญ่ พอได้เงินน้ำมัน พี่ทั้งกกหมากพริกพี่เต็มอยู่ มีจังโบะน้ำบึ้ง เอากะเฮ้ย ไปเก็บมีทันแล้วนี่ดิ เราปล่อยงัวออกมาหากินหญ้าละ ไปใส่หญ้า ฝนน่ะก็ตกรินเบิดคืนเลยทุกคน แต่ว่า บ่พอสิได้น้ำ บ่ได้น้ำ ข้าวเฮาก็มีแต่หญ้าแล้วเฮ้ยเอ้ย เสียหญ้าพอละสาม เสียหญ้า ก็สิได้จ้างคนมาเสียอยู่ จะเบิ่งดีๆแล้ว บ่ได้น้อยๆ น้ำ เสียเบิดนั่นแหละ ไฮ่ละ ไฮ่นี่ก็พอเฮ ไฮ่นี่จะเบิ่งแน่นะ ขึ้นเต็มเลย มันธรรมดาอยู่ ธรรมดาตาย นี่หมากหนึ่ง สิส่งแถวบ้านนี่แหละ ผู้ใดอยากได้ก็มาเอาเด้อ มีแต่มะเขือแล้วพี่น้องเอ้ย ตอนนี้นี่ เสียดายปูน้อย เบี้ยมันก็บ่ได้เบิ่งเลย บ่กล้าเข้าไปเบิ่ง มันมีต่อในหั้นนะ ฮะ มันมีต่อไง เราไม่กล้าเข้าไปดู ก็บ่เห็นหมากมัน ค่อยแห้ง นี่เด้ เฮ้ย อยู่ปลายสิ ฝนน่ะก็ตกค่อยแล้วก็แห้ง ค่อยแล้วก็แห้ง หากบ่มีน้ ำ ไปเอาตกกระไปปะ ไปใส่ หาเห็ดอัน เห็ดพอดำน้องเก็บอยู่เลยอันนี้ มันละออกบ่เฮ้ย เอ้า เห็ดอันนี้กัน โห นตกกับไปป่า หาหม่องเราหาหว่าน หัวควายนี่ นี่ นี่ เออ ในข้างเฮือนนี่ ไปบ่ซะ เก็บมะเขือให้เสร็จก่อนค่อยไป นี่น้อย นี่กะปิด นี่ก็ดิ มันไม่ได้คุยมันขึ้นไม่ดีเลย เจ้าบ่ใส่มันเลย ขึ้นไปหลายแล้ว เดี๋ยวก็ไปเก็บเงินแล้วมันนี่ 10 บาท เพราะว่าแล้วต้นหมากพริกเจ้าน่ะจะอย่าปลูก มันเมื่อย นี่จะได้กินเลยเนี่ย หมากพริก 3 เดือนเพิ่น มันบ่ท่อหมากพริกอันนี้ซ้ำพี่น้อง หมากพริกขาวนะ พี่ข้างพี่ ถ้าหมากพริกขาว หมากพริกโพน หมากพริกอันบ้านๆ เฮาน่ะ มันสิอยู่ได้เหิง พริก 3 เดือนเพิ่นน่ะ มันเป็นแค่ 3 เดือน มันก็ไม่เป็นให้อีกแล้ว เดี๋ยวในมือนะ เออ อันนี้เด็ดจริงหมดเลยจ้ะ นี่ต้นนี้ ใหญ่นะครับพ่อ เป็น เป็นน้ำหยัง เป็นน้ำบ่ได้เก็บจักเทื่อนั่นแหละ เฮิงเลย นั่นน่ะ หมากมันยังดก นี่ต้นนี้ นี่ข้างกกมะฮุ่งนี่ หมอนี่ไม่ทันหอดก็ได้ โอ้ย ไหนโหได้ อยู่ คนกระตุ้ด มันเป็นซอนเอาแบบนี้ ค่อยเอาปูนมาใส่ด่ะ หว่างเมื่อวานซืน ปูนเล้งบ่ ต้องเอาปูนเล้งมาใส่ ในมองใบเหลืองๆ นี่ยังอีกใบหนึ่ง หมากหนึ่งนะ ข้างพี้ ตั้งกลางต้นนี่ นี่ ใบเหลืองทั้งพีพี เออ อยู่ลุ่ม ก็เห็นอันว่าตอมละปลูก อันใด อันดูจากประสาทละปลูก โอ้ย มะเขือขาวแบบนั้น ขายดี เงินขายดี มันดกแห้งนี่นะ เขาปลูก เขาคั่วได้ โอ้ จะเบิ่งดินเจ้าก่อน ดินเขามันดินด ำ ดินเจ้าละคูณไม้กับ ได้อยู่สี่ถุง คุณนะ เบิ่งดินเพิ่นละคูณใหม่ๆ บ่ได้มีปูนมีปูนเข้าปานใดเหรอ เบิดแล้วบ่ แล้วก็ลักแค่อีก เด้นี่หมากหนึ่ง ข้อยก็คันสิเก็บค่าแมงอันนี้ อยู่ลุ่มพู้น เห็นยัง ข้างนี้ ข้างนี้ โอ้ย โอ้ย เก่งแล้ว เอาผสมผสานกัน ไปเบิ่งต้นทางหลัง น่ะ แห้งใหม่จะได้พี่น้องเอ้ย ต้นทางหลังนี่ก็ได้กลิ่นย้อนอยู่เด้อพี่น้อง ใช่ ใช่มันสิงามบ่ โอ้ย หัวโต ต้นนี้นะงาม หมากสวยๆ เฮ้ย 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 หาเหยียบต้นหมากแตงพอได้ พี่ข้างพี่หมากบักใหญ่เลย ข้างพี่ โอ้ย ล้นกับมือละ นั่นดิ วันนี้เสียหญ้าข้างหลังอะทุกคน ได้น้อยหนึ่ง แต่ก็สิได้เสียใหม่อีกอยู่พี่น้อง โอ้ย บ่ไหว บ่ไหว หญ้านี่ โพดโพบ่ขึ้นไว เขาว่าเขาข้อยงาม บัดนั้นเพราะว่าหญ้าก็งามคือกัน สิได้จ้างคนมาลกอยู่พี่น้อง แต่ว่ารอบนี้สิบ่หลายเท่ารอบก่อน รอบก่อนน่ะป๊อด เดี๋ยวว่าบ่หลายข้างหลังนะ ทางใด ข้างหลังนะ หลายเลย อุ้ย เขาเป็นทันลกก็ถือ อีเทิงพี่ จ้างคนมาหลกแล้ว ขนาดนี้บ่ไหวแล้ว ยังไม่เห็นอีก เห็น ก็หามันอยู่ เจ้าน่ะเหยียบเบิดเขาต้นข้าวน้อยข้อยนะ อยู่กะลุ่ม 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 เออนะ น้อยโพดบ่ นั่นน่ะ เออ ในเงาตัวนั้นแหละ ย่ำลงอีก เออ ตาย เบิด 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 เขาของปลอมคือมีคืน ไงมันก็สิเจือน อันนี้หว่านผักหอม หว่านผักชีเนาะทุกคน บ่เอื้อหว่านผักชีกับอันนี้ แตง มึงเนี่ยเขาปลูกแตงใส่ อู้ ทั้งแถบเลยทุกคน กำลังขึ้นเนาะ เขาก็ได้สองมื้อสามมื้อเลยทุกคน นี่ปลูกทั้งแถบเลย สองข้าง ฝั่งข้างนั่นแหละกับฝั่งข้างนี้ ตรงกลางก็หว่านอันผักชี กำลังแตกหน่อนี่เด้ ผักชีก็ได้ ซึ่งไม่รู้ว่ามันจะออกให้หรือเปล่าเนาะ นี่ทุกคน มะเขือของเราป้า มีแต่หมากเป็นตาแซ่บเนาะทุกคน ต้องเอาทั้งหลุมผิดพี่น้องงามปลูกนี่ งามงามงาม โอ้ย กล้องก็บ่โฟกัส ขึ้นเทลงแล้ว เห็ดทอง ถุงละ 20 ถุงละ 6 ขีด แบ่งกันหน่อยลูกใหญ่น่ะ ได้ 20 บาท มันเป็นหยัง 20 บาทก็ส่ำนี้เลยเนาะพี่น้องเนาะ แล้วส่ำได้ จะเอาอะไรมากมาย เพื่อสิปลูกได้ก็มันก็บ่แม่นของง่ายเด้อทุกคน เพื่อสิเป็นหมาก ซื้อกินดีกว่า เพื่อสิว่า 20 บาทหนึ่ง ได้บ่สี่ถุง ได้ก็ฝนตกจังซี่ เซนก็บ่อยากไปเลาะได้เหอะ โพสต์ลง โพสต์อยู่ดอก เจ้าสิไปส่งบ่ ทำบ่ฝนเซาพุ้นเด้อ อีกหมากหนึ่ง สองหมากผมรู้จัก เดี๋ยวมื้อละ 5 ละ 10 ก็เอาเนาะพี่น้องเนาะ ใครก็บ่มีเงินเข้าเฮือน มีแต่เงินออก ก็บ่ไหวเด้เฮ้ย ยังไม่ถึง ไปอีก อีก เออ เดี๋ยวจักหน่วยแถม นั่นแหละ ได้สี่ถุงจ้า ทุกคน เนาะ โอเคแล้วทุกคน คลิปนี้อำลาพาจาก ซื้อซอยเบาน้ำนี่ทุกคน คลิปนี้อำลาพาจากก่อนละกัน เบิดสุขสุขคน มื้อนี้หนาว อยู่เฮือน บ่ฮู้ว่าสิไปไส เพราะว่าฝนตกรินเบิดมื้อ บ่ฮู้ว่าสิโหลดคลิปได้จักโมงทุกคน